އޯކޭ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 46 ވަނަ ރަސްމީ ޖަލްސާ ފެށުނީ. މިއަދުގެ އެޖެންޑާއަށް އެއްވެސް ކަހަލަ އިސްލާހެއް އޮތިއްޔާ ވިދާޅުވެލެއްވުން އެދެން. މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އޮންލައިންކޮށް. އާދެ، މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާގަ މިއޮތީ މައިގަނޑު ގޮތެއްގައި އެއް އައިޓަމް. މާފުކުރައްވާ. މިދިޔަ ޖަލްސާގެ 44 ވަނަ ރަސްމީ ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. އާދެ، ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އެހެންވީމަ 13 ބޭފުޅުންގެ އިއްތިފާގުން ފާސް. އާދެ، އެޖެންޑާގަ މިއޮތީ އެއް އައިޓަމް. އެއީ މާލެ ސިޓީ ކައުންސިލާ ރާއްޖޭގަ ފްލޯޓިން ސިޓީ ޑިވެލޮޕް ކުރާ ފަރާތް ކަމުގައިވާ ޑަޗް ޑޮކްލޭންޑްސް މޯލްޑިވްސްއާ ދެމެދު އެމްއޯޔޫއެއް ގާއިމް ކުރުމާ މެދުގަ ހުށަހެޅިފައިވާ ހުށަހެޅުމާ މެދު މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އާދެ، އަޅުގަނޑު މިކަމުގަ މި ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ބައެއް ކަންކަން ދަންނަވާލަން. ޑަޗް ޑޮކްލޭންޑްސްގެ ސީއީއޯ އަޅުގަނޑާ މީގެ ކުޑަ ދުވަސްކޮޅެއް ތިން ހަތަރު ދުވަހެއް ކުރިން ބައްދަލު ކުރަން މީޓިންއަކަށް ވަޑައިގަތީ. ދެން އެބޭފުޅުންގެ މި ޕްރޮޖެކްޓް މާލޭގެ، މާލެ އަތޮޅު ފަޅެއްގަ މި ފްލޯޓިން ސިޓީ އެޅުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމުގެ އިންތިޒާމްތައް ކުރިއަށް ދާ ވާހަކަޔާ، މި މަޝްރޫއުގެ ކުރިއަށް ކަންތައްތައް ރޭވިފައިވާ ގޮތް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރެއްވި. ދެން އަޅުގަނޑު ހުށައެޅީ މާލެ ސިޓީއަކީ މާލެ އަތޮޅުގަ ތިކަހަލަ މަޝްރޫއެއް ކުރިއަށް ދާކަމަށް ވަންޏާ އަދި މާލެ ސިޓީ ރައްޔިތުންނަކީ އެންމެ ބޮޑަށް ގެދޮރުގެ މައްސަލަ ދަތިވެފައިވާ ފަރާތްކަމުގަ ވާތީ، އެއްވެސް ފަރާތަކުން ހައުސިން ސޮލިއުޝަނެއް ޕްރޮވައިޑް ކޮށްދިނުމުގެ މަސައްކަތެއް ކުރަންޏާ، މާލެ ސިޓީ ކައުންސިލް ބޭނުމޭ އެކަމުގެ އެހީތެރިކަން ދޭން. އެކަމުގެ ބައިވެރިޔަކަށް ވާން. އެކަމުގަ މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ ކޮށްދެވެން ހުރި ކަމެއްގަ އެ ޕްރޮޖެކްޓުގަ މިސާލަކަށް ޔުނިޓްތައް ވިއްކާ އަގު އެއީ އެފޯޑަބަލް އަގުތަކަށް ވޭތޯ އެންޝުއަ ކުރުމަށް. މިކަހަލަ ކަންކަމަކީ މި މާލެ ސިޓީ ކައުންސިލުން އެކަމުގަ ބައިވެރިޔަކަށް ވާން ޝައުގުވެރިކަން އަޅުގަނޑުމެންގެ ހުރި ކަމަކަށް ވާތީ، އަޅުގަނޑު ޚިޔާލު ހުށައެޅީ މާލެ ސިޓީ ކައުންސިލާ ޑަޗް ޑޮކްލޭންޑްސް އެކީގަ މި ޕްރޮޖެކްޓުގެ ޕާޓްނަރެއް ގޮތުގަ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ހުށަހަޅާ ކަމަށް. ދެން އެކަމާ ބެހޭ އެމްއޯޔޫއެއް ޑްރާފްޓެއް ހުށަހަޅާ ދެއްވުމަށް ކައުންސިލްގެ ޚިޔާލަށް ހުށަހަޅާލަން. ދެން މި މަޝްރޫއު ކުރިއަށް ދާނެ ކަމެއް ނޫން ކަމެއް އެއީ އަޅުގަނޑުމެންނަށް އެނގޭ ކަމެއް ނޫން. އެހެންނަމަވެސް އެބޭފުޅުން ވިދާޅުވަނީ ވަރަށް ތައްޔާރީ ވަމުން ދާކަން. އެނގިވަޑައިގަންނަވާނެ މީ ވަރަށް ކުރީއްސުރެ ދެކެވޭ ވާހަކައެއް ނަމަވެސް ހަގީގަތެއް ނުފެންނަ ކަމެއް. ދެން ހަގީގަތަކަށް ވަންޏާ، އެއީ ހަމައެކަނި އަޅުގަނޑުމެން ވާކަމަށް ވަންޏާ، އެކަމުގެ ބައިވެރިއެއް ގޮތުގަ އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން ހައްގުގަ މަސައްކަތް ކުރުމަކީ ކައުންސިލަށް ހަމަ ރައްޔިތުންނަށްޓަކާ ކޮށްދެވޭނެ ކަމަކަށް ވާނެ. މި ކައުންސިލުން ފައިސާއިން ހަރަދު ކުރާ ކައުންސިލުގެ ވެސް ބައިވެރިވުމެއް ފައިނޭންޝަލީ އޮތް ކަމަކަށް ނުވާތީ އަޅުގަނޑުމެންނަކަށް މާލީ ބާޑަނެއް ނާދޭ. އެހެންވީމަ މާލީ ކޮންސާނެއް ނުއެއް އޮންނާނެ. އަޅުގަނޑުމެންގެ އެންގަލަކަށް ވާންވީ ރައްޔިތުންނަށް ހައުސިން ސޮލިއުޝަނެއް މޫދުގަ ވިޔަސް، އެއްގަމުގަ ވިޔަސް ލިބެންޏާ، އެ ލިބޭ އޮޕޮޗުނިޓީއެއް އެއީ އެންމެ ހައްގުވެރިކޮށް، އެންމެ ރަނގަޅަށް ކުރެވޭ ކަމަކަށް ވާ ކަމަކަށް ވުން އެއީ އަޅުގަނޑުމެން އެންޝުއަ ކުރަން ބޭނުންވާނެ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމުގަ ޕާޓްނަރ ގޮތުގަ ވެގެން މަސައްކަތް ކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ގޮތަކަށް ފެންނާތީ، އަޅުގަނޑު އެގޮތަށް ހުށައެޅީމަ އެބޭފުޅުން އެކަމަށް ތާއީދު ކުރައްވާ އެމްއޯޔޫގެ ޑްރާފްޓް އަޅުގަނޑުމެންނަށް ފޮނުއްވާފަ މިއޮތީ. ދެން އަޅުގަނޑު މި އެމްއޯޔޫގެ ލީގަލް ކްލިއަރެންސް އަޅުގަނޑުމެންގެ ލީގަލް ފާމުން ބައްލަވާފަ ރަސްމީކޮށް ލިޔުމަކުން އެބަ މިހާރު އިއްޔެ ފޮނުއްވާފަ. ލީގަލީ މީގަ އަޅުގަނޑުމެންގެ މި ބައިންޑްވާ ކަންތައްތަކެއް މާލީ ގޮތުން އަދި އެހެން ގޮތްގޮތުން ވެސް ނޯންނާތީ، އަޅުގަނޑުމެންނަކަށް މިއަކު ލީގަލް ވެސް އިމްޕްލިކޭޝަނެއް ނާދޭ. އެހެންވީމަ މި ދެންނެވީ އަޅުގަނޑުމެންގެ ސައިޑުން އަޅުގަނޑުމެންނަށް ކައުންސިލް ލިބޭނެ ގެއްލުމެއް މިއަކު ނެތޭ. ގާނޫނީ ގޮތުންނޭ މީގަ ސޮއިކޮށްގެނެއް ލިޔުމެއް އެބަ ފޮނުވާފަ. އެވެސް އެޓޭޗް ކުރައްވާފަ އޮންނާނެ. ނެތް ދެއްތޯ؟ މިއަދު އަޅުގަނޑު އަތްޕުޅަށް، އަޅުގަނޑު އަތަށް އެބޭފުޅުން ފޮނުއްވި. ދެން އަނެއް އެކަމަށް އެވެސް މި ބޭފުޅުން ދައްކާލުން ރަނގަޅު. އެހެންވީމަ އެއީ ލީގަލީ އެއްވެސް ކަހަލަ ކޮންސާނެއް ނެތް ކަމެއް. ދެން އެހެންވީމަ އެއީ އިނގޭތޯ މީގަ އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ. ދެން ތިބޭފުޅުން ހަމަ މިއަށް ދެއްވަން ބޭނުންވެލައްވާ ލަފާފުޅެއް ދެއްވީމަ ފެނިވަޑައިގަންނަވާ ގޮތަކަށް އަޅުގަނޑުމެން މިކަމުގަ ކުރިއަށް ދާނެ. އެމްއޯޔޫގަ ސޮއި ކުރާނީތޯ ނޫންތޯ، އޭރުން އެއްފަރާތުން އަނެއްފަރާތަށް އެހީތެރިކަން ދީ، އޭގަ މި ވިންވިންއަކަށް ދިޔުން ކައުންސިލަށް، މާލެ ރައްޔިތުންނަށް އަދި މި ޕްރޮޖެކްޓަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް މި ރޭގަ މި ޕޭޕަރުތައް ލިބުނީމަ، ހާއްސަކޮށް އެމްއޯޔޫ ލިބުނީމަ ކުޑަކޮށް ބަލާލިން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުވެސް ހަމަ މިކަމަށް މި ޕްރޮޖެކްޓާ ގުޅޭގޮތުން މި އަޅުގަނޑުމެން އެމްއޯޔޫއެއް ހަދާއިރު އަޅުގަނޑުވެސް ހަމަ ބައެއް ދިރާސާތައް ކޮށްލާ ބަލާލިން މިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވެން އޮތް އެހީތެރިކަމަކީ ކޮބާތޯ. މޭޔަރުގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ފަދައިން މި އަބަދުވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދާ ވާހަކައެއް މޫދުގަ ގެ ބިނާ ކުރުމުގެ ވާހަކަ މި. ހާއްސަކޮށް އެމްޑީޕީ ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރަކު ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކައެއް މޫދާ ގުޅުން ހުރި ކަންތައްތައް. އެއީ ހާއްސަކޮށް ދިވެހިރާއްޖެއަކީ ވަރަށް ނާޒުކު ތިމާވެއްޓެއް އޮތް މި ގައުމަކަށް ވާތީވެ ވަރަށް ބޮޑަށް މި އެމްޑީޕީގެ ވެރިކަންތަކުގަ ވަރަށް ބޮޑަށް ދިވެހިންނަށް ދައްކަމުން ގެންދާ މި ވާހަކަ މިއެއް މި މޫދުގަ ގެ ބިނާ ކުރުމާ، މި މޫދު އަޑީގަ ބައެއް މަންޒިލްތައް ގާއިމް ކުރުން. މި އެހެންވީމަ އަޅުގަނޑު ހަގީގަތުގަ މާލެ ރައްޔިތުންނަށް މޭޔަރުގެ ވާހަކަފުޅު ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން ބޭނުންވޭ މި ޕްރޮޖެކްޓް ހަގީގަތަކަށް ވޭތޯ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ކޮށްދޭން. އެގޮތުން މި އަޅުގަނޑުވެސް ކުޑަކޮށް ބަލާލި ބަލާލުމުގައި ބޭފުޅުން ބޮޑަށް ބޭނުންފުޅު ވަނީ މި އަޅުގަނޑުމެން މި ކައުންސިލަކަށް މާލީ ބުރައެއް ނެތް. ދެން މި ޑަޗް ކޮމްޕެނީން މި އަޅުގަނޑު ހިތުން އެ ބޭފުޅުން އެ ބޭނުންފުޅު ވެގެން އެއުޅެނީ މި ސާމްޕަލް އެއް ގެ އަޅާފަ އެތަން މާކެޓް ކުރެވޭނެ މެކޭނިޒަމެއްގެ އެހީތެރިކަން ކަންނޭނގެ އަޅުގަނޑުމެން ފަޅުގަ މި ކޮންމެސް ކަހަލަ ފްލޯޓިން މި ތަނެއް ބަހައްޓާ އެތަނަށް އެ ފަޅަށް ދާން ބޭނުންފުޅުވާ ނުވަތަ އެ ސާމްޕަލް ގެޔަށް ދާން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އޭގެ މައުލޫމާތު ދީ އެ ހިސާބަށް ގެންގޮސްދީ ދައްކާފަ މާކެޓް ކުރުން. އަޅުގަނޑު ހިތުން މި މާލެ ސިޓީ ކައުންސިލުން އެ ބޭފުޅުންނާއެކީ އެމްއޯޔޫ މީގަ ސޮއިކުރާއިރު، މި އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން، ހާއްސަކޮށް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން، މި އަޅުގަނޑު ބެލި ބެލުމުގަ އަޅުގަނޑަށް ލިބުނު މައުލޫމާތުގަ ހޯދި މައުލޫމާތުގަ މި ދުނިޔޭގެ ފެންވަރުގެ އެންމެ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން މި ގާއިމްކުރެވޭ ފްލޯޓިން ސިޓީ. އެހެންވީމަ، މިގޮތަށް މިކަން ވާކަމުގަ ވަންޏާ، މީގެ ފުރިހަމަ މައުލޫމާތު މާލޭގެ ރައްޔިތުންނަށް ދެވޭނެ މެކޭނިޒަމެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ، ވިޔަފާރީގެ އެންގަލްއުން ބަލާކަމުގަ ވާނަމަވެސް އެ ބޭފުޅުންނަށް ވެސް ހަމަ ބޮޑަށް މާކެޓް ކުރުމަށް ލިބޭ ފުރުސަތެއް. އަޅުގަނޑުމެން އެމްއޯޔޫއެއް ހަދަނީ މީ އަޅުގަނޑުމެންގެ ފަރާތުން ކޮށްދެވެން ހުރި އެހީތެރިކަމެއް ކޮބާ. އެއީ، އެ އެމްއޯޔޫ އަޅުގަނޑުމެން މި ހަދަނީ މާލޭގެ ރައްޔިތުންނަށް އޭގެން ލިބެން އޮތް މަންފާއަކީ ކޮބާތޯ ބަލަން. އެހެންވީމަ، އަޅުގަނޑުމެން އެދެން ޖެހޭނެ ޑަޗް ކޮމްޕެނީގަ ނުވަތަ އެ ބޭފުޅުންނާ ދިވެހިންގެ އެ ޖޮއިންޓް ވެންޗަ ކުންފުނީގެ ފަރާތުން އެދެން ބޭނުންވާނެ މި މައުލޫމާތު ވީހާވެސް ބޮޑަށް ތިލަކޮށް މާލޭގެ ރައްޔިތުންނަށް ލިބޭނެ އިންތިޒާމްތަކަކީ ކޮބާތޯ، އެކަމަށް މާލެ ސިޓީ ކައުންސިލުން ކޮށްދެއްވަންވީ ކޮންކަމެއްތޯ. އަޅުގަނޑުމެން ބޭނުންވޭ ހާއްސަކޮށް މިކަން މިފަހަރު މާލެ ސިޓީ ކައުންސިލުން މިއަށް އެއްބާރުލުން ނުދީގެންނޭ މިކަން ނުވީ. މިކަހަލަ އެއްވެސް ކަމެއް ވާން އަޅުގަނޑުމެން މި ކައުންސިލުން ފުރުސަތު އަޅުގަނޑު ދޭކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑެއް ހަމަގައިމުވެސް މިކަމަށް އިންކާރު ކުރާކަށެއް ނެތީމު. އެއީ، ބޯހިޔާވަހިކަމަކީ މި ކައުންސިލް އުފެދުމަށް މި އެންމެ ބޮޑަށް މޭޔަރުވެސް ދައްކަމުން ގެންދިޔަ ވާހަކަ. އެހެންވީމަ، މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމަށް ކިރިޔާ ޒައްރެއްގެ މިންވަރު އެހީތެރިކަމެއް ވެވެން އޮތް ކޮންމެ ކަމަކީވެސް، އަޅުގަނޑުމެން މި ކައުންސިލުން އެއްބާރުލުން ދޭންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭތީ، މިހާރު މިއޮތް އެމްއޯޔޫގަ ސޮއިކުރުމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދުކުރަން. އެއީ މާލީ މި ބުރައެއް މި ކައުންސިލުން އުފުލަން ޖެހޭ ކަމެއް ނޫން. ގެދޮރުވެރިކަމާ ގުޅޭ މައްސަލައެއް، މި މޫދުގަ ދިރިއުޅެން ބޭނުންފުޅުވާ ނުވަތަ ފްލޯޓިން ސިޓީތަކުގަ ދިރިއުޅެން ބޭނުންފުޅުވާ އާއިލާތައްވެސް މާލޭގަ އުޅުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް މި މައުލޫމާތެއް ގިނަ ހަގީގަތުގަ މާލޭގެ ރައްޔިތުންނަކަށް ނޭނގެ. އެހެންވީ މޭޔަރ މި އެއްބަސްވުމުގެ ސޮއިކުރަން ނުވަތަ މި އެމްއޯޔޫގެ ސޮއިކުރަން އެބޭފުޅުން ވަޑައިގަންނަވާއިރު އަޅުގަނޑުމެން ހުރިހާ ކައުންސިލަރުންގެ ފަރާތުން އަޅުގަނޑުމެން އެދެން ވީހާވެސް ތިލަކޮށް މި މައުލޫމާތު ރައްޔިތުންނަށް ލިބޭނެ އިންތިޒާމެއް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ނުވަތަ ލީފްލެޓް ޒަރީއާއިން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުން. އޭރަށް އަޅުގަނޑުމެންނަށް ވެސް މިކަމުގަ ކޮށްދެވެން އޮތް އެހީތެރިކަމަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބޭނުން އެހީތެރިވެދޭން. މި ޕްރޮޖެކްޓު ހިނގަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މި ޕްރޮޖެކްޓު ނުހިނގުމަކީ އެ ހިންގާ ފަރާތް ފެއިލްވުން. އިނގޭތޯ؟ އެ ހިންގާ ފަރާތް ފެއިލްވުން. އަޅުގަނޑުމެންގެ ފަރާތުން ކަމެއް ނުވެގެންނޭ މިކަން ނުވީ، ނުވަތަ މާލޭގެ ސިޓީގެ ފަރާތުން ކަމެއް ނުވެގެންނޭ މިކަން ނުވީ ބުނުމުގެ އެއްވެސް ފުރުސަތެއް މި ކައުންސިލުން ދޭކަން އަޅުގަނޑަކަށް ނުފެނޭ. އަޅުގަނޑުމެން ހަމަ ވީހާވެސް ބޮޑަކަށް މިކަމަށް އެއްބާރުލުން ދިނުން އަޅުގަނޑު އެދެނީ. ދެން ސަރުކާރުގެ ފަރާތުން މިކަން ހުއްޓުވުމާ ނުހުއްޓުވުމާ އެއީ ކޮބާކަމެއް މި އަޅުގަނޑުމެން އެއީ ބަލަންޖެހޭ ކަމެއް ނޫން. އެހެންވީމަ، މިކަމަށް އަޅުގަނޑު ވަރަށް ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މީ ވަރަށް ރަނގަޅު ހިޔާލެކޭ. މީ ޔާމީންގެ ވެސް ހަމަ އޮތް ޕޮލިސީ ތީތި އަދިކިރިޔާ އިމްޕްލިމެންޓް ވާން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު މި ލިބުނީ. މި އަންނި މުޅި ރާއްޖެ މުޅި ދުނިޔޭގެ އަގު ވައްޓަމުން މި ދަނީ، ކަނޑުގެ އަޑިއަށް ދަނީ. މީކީ ވޯލްކެނިކް އިރަޕްޝަނަކުން ހެދިފައި ތަނެއް. އެހެންވެ މި އޮންނާނެ ކިތަމެ މައްޗަށް ދިޔަސް ހަމަ އެ ގާލެއްގެ މަތީގަ އޮންނަ އެއްޗެއް ކިތަމެ ވަރަށް ރާޅު ބޮޑުވިޔަކަސް އެ ނުދާނެ ދޯ. އެ ދާނީ ހަމަ މި އަނެކަތި މައްޗަށް މައްޗަށް ދާނެ. އެހެންވެ އެ ފްލޯޓިން ސިޓީއަކީ މާލޭގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު، މި އަނެކަ ދުބާއީ ވެސް އެ އޮންނަ ގޮތަށް ހަމަ ރާއްޖެ އެގޮތަށް އެ ފެންވަރަށް ހަމަ ގެންދެވޭނެ. ރާއްޖެއަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ހާއްސަކޮށް މާލޭގެ ރައްޔިތުން އަބަދު ގެދޮރުވެރިކަން ނެތިގެން އަބަދު އަބަދު އެކަމާ ޝަކުވާ ކުރަން، ރާއްޖެތެރޭ މީހުންނަށް ގޯއްޗާ އެއްޗިހި ދެނީއޭ ކިޔާގެން ގެ ދެނީއޭ ފްލެޓް ދެނީއޭ. އެހެން އެކަންތައްތައް ވެސް ހައްލު ވާނީ މި ފްލޯޓިން ސިޓީ ހަމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންގެ މި ޓާމް ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ވެސް ބޭނުންވަނީ މިކަމާގެން ކުރިއަށް ދާން. އެހެންވެ ހުރިހާ އެންމެން މިކަމަށް އެއްބާރުލުން ދޭން ކަމަށް އުއްމީދު ކުރަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ. ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. މި ދައުރުގެ މި ކައުންސިލުން ހަމަ މި އެންމެ އިސްކަމެއް ދީގެން މި މާލެ ސިޓީގެ ރައްޔިތުންނަށްޓަކާ ކުރާނެ އެއް ކަންތައް ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް ހައްލެއް ހޯދާ ދިނުމަށް ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރުން. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ މިކަމަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. މި މޫދުގަ ވިޔަސް އަދި މި ލޭންޑްގަ ވިޔަސް ވެސް އަޅުގަނޑުމެން ބޭނުންވެގެން މި އުޅެނީ މާލެ ސިޓީގެ ރައްޔިތުންނަށް ކޮބާތޯ އޮތް ފުރުސަތަކީ. އެއީ ހަމަ އަޅުގަނޑު ވެސް ބަލާލަން ބޭނުން ކަމެކޭ. ދެން މާލެ ސިޓީގެ ރައްޔިތުންނަށް، މާލޭގެ ރަށްވެހިންނަށް ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް ހައްލު ލިބިގެން ދާނެ ކޮންމެ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކައުންސިލުން ފުރިހަމަ ތާއީދު ކުރަން. އަޅުގަނޑު ވެސް ހަމަ މިކަމަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު އަތް ނެންގެވިތޯ؟ ނަގާތޯ؟ އިތުރު ބޭފުޅަކު ވާހަކަފުޅު ވިދާޅުވާން ނެތްކަމަށް ވަންޏާ ވޯޓަކަށް ދާނެ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ވޯޓެއް ނަގާނެ. މާލެ ސިޓީ ކައުންސިލާ ރާއްޖޭގެ ފްލޯޓިން ސިޓީ ޑިވެލޮޕް ކުރާ ފަރާތް ކަމުގަވާ ޑަޗް ޑޮކްލެންޑްސް މޯލްޑިވްސްއާ ދެމެދު ހުށަހެޅިފައިވާ އެމްއޯޔޫގަ ސޮއިކުރުމާ މެދުގަ، ސޮއިކުރުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އެހެންވީމަ ހާޒިރުވެވަޑައިގެން ތިއްބެވި 13 ބޭފުޅުންގެ އިއްތިފާގުން ފާސްވި. އާދެ، އެހެންވީމަ އެކަން އަޅުގަނޑުމެން، މާފުކުރައްވާ، 14 ބޭފުޅުން އިއްތިފާގުން. އާދެ، ދެން އެހެންވީމަ އަޅުގަނޑުމެން އެމްއޯޔޫގެ ކަންތައް ކުރިއަށް ގެންދާނަން. އަދި އެމްއޯޔޫގަ ސޮއިކުރާ ތާރީހަކާ ގަޑިއެއް އަޅުގަނޑުމެން ތިބޭފުޅުން އަންގާލާނަން. އޭރުން އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ ބޭފުޅުންގެ ހާޒިރުގަ އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ލިބޭ ކޮންމެ ފުރުސަތެއްގަ މާލޭގެ ރައްޔިތުންނަށް ތިބޭފުޅުން ވެސް ތި ވިދާޅުވި ގޮތަށް ހައުސިން ލިބޭނެ ކޮންމެ ސޮލިއުޝަނެއް ހަމަ އެކަމަށް މަރުހަބާ ކިޔަން. އެހެން މޫދުގަ ގެދޮރު މީ އަޅުގަނޑުމެން ހަމަ މަރުހަބާ ކިޔާނެ ކަމަކަށް ވާނެ. އާދެ، ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން، ކުރިން އޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް. ދެން ވަގުތުތަކަށް ބަލާއިރުގަ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މި އޮންނަނީ އޮފީސް ގަޑި. ހެނދުނު 9ކުން 1ކަށް. ހެނދުނު 9ކުން 1ކަށް. އެހެންވީމަ، އަޅުގަނޑު ހިތުން ހަމަ 9 ގަޑި ބައިގަ ބުދަ ދުވަހު އަޅުގަނޑުމެންނަށް ޖަލްސާ ބޭއްވިދާނެ. ތިބޭފުޅުން އެއަށް އެއާ ޚިޔާލެއް އޮވެއްޖާ ގަޑި ބަދަލު ކުރެވިދާނެ. އެހެން ނޫނިއްޔާ ހަމަ މިހާރު މި އޮންނަ ގޮތަށް ކޮންމެ ބުދަ ދުވަހެއްގެ 9 ގަޑި ބައިގަ ޖަލްސާ ބޭއްވިދާނެ ހަމަ. އިނގޭތޯ ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި ރަމަޟާން މަހުގަ ގިނަ ކައުންސިލަރުން ވެސް އުޅޭނީ ރޭއަޅުކަމުގަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މި 10 ޖަހާއިރަށް ގަޑި ހަދާލުން. އެއީ އަޅުގަނޑު ހަމަ ހުށަހަޅަން. އެއީ 9 ޖަހާއިރު ފަތިސް ނަމާދު ކޮށްގެން ނިދާ ކައުންސިލަރުން ވެސް ތިބޭނެ. އެހެންވީމަ މި ދެންނެވި ފަތިސް ނަމާދު ކޮށްގެން ނިދާ ބޭފުޅުން ވެސް ތިބެދާނެ. އެހެންވީމަ 9 ގަޑި ބަޔަށް މި ޖަލްސާ ހެދީމަ ފަހަރެއްގަ މި ދަތިފުޅު ވެދާނެތީ އަޅުގަނޑަށް ފެނޭ ހަމަ އޮފީހަށް ވަޑައިގަތަސް 10 ޖަހާއިރަށް ޖަލްސާ ހެދޭނެ ގޮތް އޮންނާނެ ގޮތަށް ފާސްކޮށްދިނުން. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ފެންނަ 10 ގަޑި ބަޔަށް ހަދަން އެހެންވީމަ. އެހެންވީމަ، އާދެ، އެހެންވީމަ މި ރޯދަމަހު އަޅުގަނޑުމެން ކައުންސިލްގެ ރަސްމީ ޖަލްސާތައް އޮންނާނީ ކޮންމެ ބުދަ ދުވަހެއްގެ 10 ގަޑި ބައިގަ. އޯކޭ. ރަމަޟާން މަހަށް ތަހުނިޔާ މި މަރުޙަބާ ދަންނަވަން، ހެޔޮދުޢާ ދަންނަވަން. އާދެ، ރޭގަ އޮތް ބައްދަލުވުމުގަ އަޅުގަނޑުމެން ހުރިހާ މުވައްޒަފުންނާ އެކީގަ ހަމަ ވަރަށް ހިތްގައިމު ވަގުތުކޮޅެއް ތިބޭފުޅުން ހޭދަކުރެއްވި. އަދި އުއްމީދު ކުރެވެނީ ހަމަ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތް ހަމަ ރަމަޟާން މަހު ވެސް ހަމަ ރޭ އަޅުކަމާ ދުވާލުގެ އަޅުކަމާ އެކީގަ ވެސް ހަމަ މަސައްކަތު ކުރިއަށް ދާނެ ކަމަށް. މި އެހެން އޮފީސްތަކާ ހިލާފަށް މި އޮފީހަކީ ނުލެއްޕޭ އޮފީހެއް. ސިޓީއެއް ނުލެއްޕޭ ނޫންތަ؟ ސިޓީ ނުލެއްޕެންޏާ އޮފީހެއް ނުލެއްޕޭނެ. ކޮވިޑުގަ ވެސް ހުރިހާ އޮފީހެއް ލެއްޕިފަ ހުރީ. ކައުންސިލް ދިޔައީ ހަމަ ނުލެއްޕި ހުޅުވާފަ ހުރީ. އެހެންވީމަ އެގޮތަށް މި ކައުންސިލް ދާނީ 24 ގަޑިއިރު 24/7 މަސައްކަތު. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ތަފާތަކީ. އަޅުގަނޑުމެން އުފަލާއެކީގަ ޚިދުމަތް ދޭނަން. އެހެންވީމަ އެކަން ދަންނަވާލަމުން އަދި އަޅުގަނޑުމެން ފާސްކުރި ބައެއް ކަންކަން ވެސް ހަމަ އެބަހުރި ކުރިއަށް ދާނެ. ހަމަ ތި ހުރިހާ ބޭފުޅުން އެކަމަށް އުޅުއްވާކަން ވެސް އެނގޭ. މިސާލަކަށް ވަގުތީ ލޯކަލް މާރުކޭޓްތައް ހުޅުވުން ވިޔަސް. އަދި މިއަދު ފެށިއްޖެ އިނގޭތޯ މިހާރު މި ގުރުއާން މުބާރާތުގެ މި ގުރުއާން ކިޔެވުން ވެސް ފެށިއްޖެ. މިހާރު ހަމަ ފެށިގެން އެބަ ކުރިއަށްދޭ. އަޅުގަނޑުމެންގެ މި އިހަށްދުވަހު މި ހުޅުވި މީޑިއާ ސެންޓަރގަ މި ކިޔެވުން މިހާރު ހަމަ ޖަޖް ކުރުން ފެށިގެން އެބަދޭ. ދެން ވީޓީވީން ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް ދެއްވި. ހިލޭ އެބޭފުޅުން އަޅުގަނޑުމެންނަށް މި ބްރޯޑްކާސްޓް ކޮށްދޭނެ ރޯދަމަހުގެ ފުރަތަމަ ދެވަނަ ދުވަހުން ފެށިގެން ކަންނޭ ދެން ގަޑިތައް އިނގޭނެ. ހަމަ ކިޔެވުންތައް ހުރިހާ ކުދިން އެންމެ ކުއްޖަކުވެސް ދޫކޮށް ނުލާ ހުރިހާ ކުދިންގެ ކިޔެވުން ހަމަ ޓީވީން ފެންނާނެ. ދެން މިއަދު އެ ފެށުނީ ކިޔެވުން. އެހެންވީމަ އެކަން ވެސް ފެށިއްޖެ. މަދަހަ މުބާރާތް ވެސް ރޯދަމަހު މެދުތެރޭ ކަންނޭނގެ މަދަހަ މުބާރާތް ފެށޭނެ. ދެން ކުޅިވަރު ދެ މުބާރާތެއް އެބައުޅޭ. ދެ މުބާރާތް ވެސް އަޅުގަނޑަށް ޔަގީން ހަމަ ރޭވިފަ އެބަ ހަމަ ކުރިއަށް ދާނެ. ދެން އޭގެ ތަފްސީލްތައް ލިބެމުން ދާނެ. އެހެންވީމަ ތިބޭފުޅުން ރޯދަ މަހާ ގުޅިގެން ތި ކުރިއަށް ގެންދަވާ ކަންތައްތައް ވެސް އަޅުގަނޑު އެންމެން ހަމަ ތާވަލާ އެއްގޮތަށް ގެންދަން މަސައްކަތް ކުރަމުން ދާނެ. އާދެ، އެހެންވީމަ ނިންމާލާނީ ދެއްތޯ މިއަދަށް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދުގެ ޖަލްސާ ނިމުނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.